이게 무릎을 이렇게 대면 내가 댄 부분이 지금 늑골에 단단 말이에요. 이렇게 치면 늑골을 교정하는 거예요. 그래서 되도록이면 이거 할 땐 발끝을 모아요. 이렇게. 이 페탈라가 TP에 갈 수 있게끔 되도록이면. 그리고 이제 이게 상부면 내가 뒤로 더 가면 되고 중부는 앞으로 가면 돼요. 상부라면 내가 뒤로 더 나가면 돼. 이렇게 힘 뺄게요. 힘 더 빼요. 이렇게 해야 돼. 잘 들어가죠? 그러나 조금 이런 거는 아까 오히려 SP 교정하는 게 더 낫다는 얘기.